มาฮดสวน มาเบิ่งผลงานที่เฮาปลูกเนาะ กำลังเริ่มออก ได้ประมาณสองข้อสามข้อมือ เดี๋ยวไปเบิ่งผลงานเนาะ เด้ กำลังออกเนาะ กะลอดกะแลด มันกะงามแน่บ่แน่ เพราะว่าดินมันจืดเนาะ ดินบ่งาม ก็ได้ปรับปรุงดิน ถ้าเบิ่งอีกจักอาทิตย์หนึ่งสองอาทิตย์ว่าสิ หน้าตาสิออกมางามส่ำใดเนาะ นี่ก็ใส่ระบบน้ำ เพราะว่าเธอบอกว่าเมื่อยนะ บ่อยากฮดนะ เพราะว่ามันก็บ่กว้างดอก แต่ว่าเฮาก็ใช้เวลาเฮ็ดแนวอื่นแหน่ ก็เลยต้องเฮ็ดแบบนี้ ปะไว้เนาะ ให้มันฮดมันเอง เฮาก็เฮ็ดแนวอื่น ก็ดีคือกัน ก็เสียเงินแหน่ แล้วก็ได้ความสะดวกเฮาเอง